台語字真趣味，鄉親啊，沙威，台語按呢寫，沙威，華語的米鹽，台語講沙威。閒閒無代誌，坐佇咧膨椅看電視，愈看目睭愈沙威，樣樣欲睏去。啊，叫伊提鹽，伊煞提糖，原來是拄拄仔睏醒，目睭也沙威沙威。美國有一本真出名的尪仔冊《加菲貓》，主角就是一隻叫做加菲的柑仔色的貓仔，肥肥胖胖，目睭不時就沙威沙威。以早哦，阮老師攏講，阮這陣學生仔就是加菲貓。上課的時陣，隨啊隨的，目睭攏沙威沙威。啊，一聽著下課鐘仔一響，目睭隨捲起來，馬上就青龍活虎。沙威的威，馬尾，稍微似有若無，台語講馬尾，像講湯馬尾仔甜，湯帶點甜。啊，馬尾的馬，閣有一个音肉，像講窗仔門關無肉，雨水攏滲入來。啊，𪜶兩个大細細呢，個性真肉。今仔日的台語字，沙威、馬尾，實在真趣味。